자, 우리 너무 아름다운 지수야. 바람은 봐도 눈물이 나. 그리고 듬직한 우리 아들. 오늘 이렇게 많은 분들의 축복 속에 좀 내용을 좀 많이 내려갔어요. 죄송합니다. 다 못 내려서 죄송합니다. 많이 떨리네요, 이게. 여러분들의 박수가 필요할 것 같아요. 지금 우리 아이들이 이렇게 인생 2막 출발점에 서 있습니다. 이런 아이들에게 아버지로서 약간의 보탬이라도 되고자 간략하게 덕담을 하고자 합니다. 자, 우리 너무 아름다운 지수야. 바람은 봐도 눈물이 나. 그리고 듬직한 우리 아들. 오늘 이렇게 많은 분들의 축복 속에 이제야 들어서 진정한 부부가 되어서 아빠가 너무 기쁘고 진심으로 축하한다. 이제 이렇게 좋은 인연을 맺었으니 서로가 책임과 도리를 다해서 행복한 삶을 살아주길 바래. 하지만 인생을 살다 보면 서로의 의견이 맞지 않아 마음이 상처를 받을 때도 있지만 서로가 인내하고 용서하고 믿음을 가지고 살면 모든 고통을 극복해 나갈 수 있다는 사실을 명심하고 살아가길 바랍니다. 세상 일은 다 순서가 있는 거야. 큰 욕심 내지 말고 강물 흘러가듯이 죽어라. 인생은 길고 급한 거 없어. 지수와 두 손 꼭 잡고 행복한 인생의 길을 걸어가길 바란다. 이런 말이 있어. 행복은 노력의 대가로 얻는 것이 아니라 지금의 소소한 행복함을 놓치지 않는 것이다. 특별한 것만으로 행복을 경험하게 된다면 수많은 날을 불행하거나 몸이 건조하게 살 수밖에 없어. 바쁜 일상이지만 조금만 마음의 여유를 가지고 살아라. 오늘 예쁜 아가 며느라 식구 몇 없는 우리 집에 지수가 가족으로 와줘서 엄마 아빠는 얼마나 기쁘고 든든한지 모른단다. 그동안 결혼 준비하느라고 마음고생도 많았지. 어려웠던 기억들은 다 잊어버리고 오늘 이 결혼식의 주인공은 바로 우리 며느리 지수야. 일생에서 가장 뜻깊은 날이 되었으면 좋겠다. 행복한 신혼여행에서 좋은 추억 많이 남기고 즐겁게 다녀와서 반가운 얼굴로 다시 만나자꾸나. 이제 부부로서 서로를 사랑하고 아껴주고 대화를 많이 하는 행복한 부부가 되길 바래. 너희들이 가진 최고의 재산은 서로의 아내이자 남편이라는 것을 명심하며 처음 만났을 때의 그 마음 변치 말고 살아가길 바란다. 너희들의 앞날에 행복과 행운이 가득할 거야. 사랑한다. 마지막으로 귀한 걸음 해주시오. 이 자리를 더욱더 빛내주신 분들께 다시 한번 고개 숙여 감사드립니다. 항상 건강하시고 행복하십시오. 감사합니다.